আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো লাস্ট কয়েকদিন যাবত আমরার তো অনেক সাফারিং চলের। তো ফাইনালি আজকে আরো একটা বড় হিটার গিয়া অইছে, আমার বইন ফুতে এখন ইটারে সেট করের, কষ্ট শেয়ার করলাম। তো যে যেখান থাকি আমার ভিডিওটা দেখরা, প্লিজ কমেন্ট কইরা জানাইবা কে কই থাকি আমার ভিডিও দেখরা, আর কিলান লাগে like comment share করবা। তো ইনশাআল্লাহ কিছুদিনর ভিতরে আমরার ঘরর হিটিং ঠিক অইযিবো আশা করি। তো আফা শপিংও গেছলা হিটার আনার সময়, তো টুকটাক কিছু শপিং কইরা আইছইন, ড্রিঙ্ক আর সুইট। ইটা কোকোনাট ওয়াটার যেটা কি দেখাইরাম, 100% পিওর, মানে আলহামদুলিল্লাহ অনেক অনেক মজার একটা জিনিস, ওটার লাগি শেয়ার করলাম। যারা বাইরে আছইন হয়তো অনেকে মানে ডাবর পানি খাইতে ভালা পাইন, তারা খাইতা পারইন ইটা আইন্না। 100% পিওর আছে, অনেক স্বাদ আছে এই ড্রিঙ্কটা। আমিও খাই, আর ইটা খাইলে দেশর কথা মনো অয় যে আম্মায় মসজিদ থাকি কতটা ডাব আনাইতা, আর প্রতিদিন সকালে ঘুম থাকি উঠার পরে একটা করি ডাব খাইতাম, অনেক ভালা লাগতো। আর ছোট খালার বাড়ি গেলেও, আমার ছোট খালার বাড়ি নাইকল গাছর একটা বাগান কওয়া যায় আর কি, প্রচুর নারকেল গাছ আর সুপারি গাছ, তো খাইতাম আর কি গেলে। আর নতুন একটা বিস্কিট আনছইন আফায়, আলহামদুলিল্লাহ মজা অইছে একটা, দেখাইলাম আর কি, সুন্দরও লাগলো। আর তো বইয়া বইয়া দুইও বইনে গফ কররাম, আফার লগে আমি গফ কররাম, আর তাইন কন্টেনারর মধ্যে বিস্কুট ঢুকাইয়া রাখরা। একটা ক্লিপ লইলাম, আসলে স্বপ্নর মতন লাগে। এখনো 1 বছর অইগেছে আফার ঘরো আছি, আফার লগে 1 বছর থাকি তাইনর ঘরো। আমার আম্মার খুব বেশি ইচ্ছা আছিল যে আমরা তিনো বইন বাইরের দেশো থাকতাম। আলহামদুলিল্লাহ, আমার আম্মার স্বপ্ন পূরণ অইছে। মানুষে আসলে মন থাকি কুনু কিছু চাইলে, দোয়া করলে আল্লায় মানুষরে ফিরাইয়া দিতা পারইন না, ফিরাইয়া দেইন না কুনু সময়ও। আমার জীবনর একটা রিয়েল উদাহরণ অইলো, যা কিছু চাইছি মন থাকি সবসময় পাইছি। আর যা কিছু মানে পাইছি না, হয়তো নিজরে একটু আমি কই যে হয়তো ইটা আমরার লাগি আল্লায় দুনিয়াত হয়তো পাঠাইছইন না, আল্লায় চাইন না একটা মানে আমরার লাগি অইতো। তো আছে অনেক সময় অনেক কিছু আমরা চাইতে চাইতেও পাই না, অনেক সময় আছে একটা জিনিস পাইও আরাইলাই, অনেক সময় আছে যে পাওয়ার আশা লইয়া বই। মন থাকি কুনু কিছু চাইতায় আর আল্লারে কইতায় যে, "আল্লাহ, যেটা আমার লাগি উত্তম, অউ জিনিসটাউ তুমি আমারে দুনিয়াত দান করো।" আর সব সময় খালি দুনিয়ার লাগিও দোয়া করা ঠিক না, দুনিয়া আখেরাতর লাগি সব সময় দোয়া করতাম। এদিকে ছোটোখাটো একটা সিম্পল রেসিপিও আপনারার লগে শেয়ার কররাম, পাস্তা রেসিপি আর কি, কিমা পাস্তা একটা। তো নরমালি ইলান করি না আমরা, তো আজকে একটা simple easy peasy recipe আর কি রেডি কররাম। তো আমি একটু পিয়াইজ টিয়াইজ কাটাকুটি কররাম, টোটালি আমি করছি আর আফায় কইয়া কইয়া দিছইন। কারণ আমি 1 বছর অইগেছে আইছি, ঠিক আছে, দেশো থাকতেও তো আমি রান্না বান্না করছি না, আমার করা লাগছে না, ভাবি তারা সব সময় করছইন, আম্মায় করছইন, আমার করা লাগছে না তেমন একটা। তো এখনো আইছি থাকি তো অনেক বিজি আছলাম, আফার ঘরো মানে কুনু কিছু তেমন একটা করার সময় পাইছি না। আর ই কয়েকদিন তো ফ্রি আছি, কয়েকদিন বলতে অলমোস্ট 3 মাস, আমি কইছি আমার লাস্ট ভিডিওত। তো এই কি যতদিন ফ্রি আছি, আশা করি কিছু কিছু রেসিপি আমি রান্না করতাম চাই আর ভিডিও ক্রিয়েট করি অউ কারণে যে আমরা নিজর লাগিও, স্পেশালি মনো করইন আজকে বইনর ঘরো আছি, কয়দিন পরে থাকতাম নায়, বাট আমার ই রেসিপিটা লাগবো। অখন এক সময় হয়তো আমার আফা বিজি আছইন, আমি তাইনরে জিকাইতাম পাররাম না, দূরই আছি যে ইটা কিলান করইন। তো আমার নিজর চ্যানেল থাকি আমি দেখলাম, আর অনেকের হয়তো হেল্প অইতো পারে ওটার লাগি। ইভেন আমার আফার রেসিপি অকল আমি আপলোড দিয়া রাখছি আমার চ্যানেলো, আমার আফায়ও কইন এখন তাইনর ভাল লাগে। অনেক সময় আছে অনেক কিছু আমরা মিস্টেক করিলাই, সেম টেস্ট কিন্তু সব সময় অয় না। তো ভিডিও দেখলা একটু মেমোরি আর কি। তো আমি এখন ভয়েস ওভার দিরাম, ইটা গত কালকের ভিডিও। আর আজকেও আমরার রান্না বান্না চলের নিচে, আফারে হেল্প কইরা আইছি। আর এখন আমার ইটা ইম্পর্টেন্ট অইগেছে ভয়েস ওভার দিয়া মানে আপলোড করা ভিডিওটা। আর আলহামদুলিল্লাহ, এমনে তো লাগের ভালা আছি, অইলে খুব বেশি একটা হেরান হেরান লাগের, জানি না কেনে টায়ার্ড ফিল কররাম। সবে দোয়া করবা আমরার লাগি, আর সবর লাগিও দোয়া করি, আল্লায় সবরে সুস্থতা দান করতা। তো ইটা রেসিপি অইলো গিয়া, ফার্স্টে আমরা একটু তেল দিয়া পরে কিমা দিছি, কিমা দিয়া তারপরে পিয়াইজ আর একটু কাঁচামরিচ দিছি, আর হালকা একটু আদা রসুন পেস্ট আমরা অ্যাড করছি, আর দুইটা মিডিয়াম সাইজর আলু দিছি, আর অন্য একটা চুলার মাঝে আর কি পাস্তা বয়েল বওয়াইছি। ইটা তো দেখরাও, দেখিয়াও বুঝরা। তারপরে কিমাটা একটু সময় কুক অই গেছে, তারপরে আলু অ্যাড করলাম, হালকা মশলা, হালকা হালকা ভাবে, তেমন বেশি না আর কি, লাইট মশলা। যারা যারা পুরানা ভিউয়ার্স অকল আছইন, আমার ভিডিও দেখইন আমার ইউটিউব চ্যানেলর, সবরে অনেক অনেক thanks. আর যারা নতুন ভিউয়ার্স আছইন, সবর কাছে রিকোয়েস্ট রইল, প্লিজ চ্যানেল থাকি দেখলে চ্যানেলটা সাবস্ক্রাইব করা, আর যারা আমার পেজ থাকি দেখরা, পেজটা ফলো দিয়া রাখবা। ইনশাআল্লাহ নতুন নতুন সুন্দর সুন্দর রেসিপি প্লাস বিভিন্ন ভিডিও আমি শেয়ার করার চেষ্টা করমু। আর যে পাস্তাটারে বয়েল করার পরে পাস্তার যে পানিটা ড্রেন করবা, ড্রেন করার পরে এটারে এগেইন আবার এটা ওয়াশ করবা না পানি দি, ইটা আমিও জানতাম না, আমার আফার কাছ থাকি আমি জানছি, কারণ এটার মাঝে যে একটা ভিটামিন থাকে, একটা আর কি যায়গি, স্টিকি স্টিকি একটা ভাব থাকে, একটা যায়গি ওয়াশ করার পরে। সো একটা মানে ওয়াশ করবা না, ডিরেক্ট মানে পানিটা ঝরাইয়া ড্রেন কইরা ডাইলা দিলাইবা। তো আলহামদুলিল্লাহ, আমরার রেসিপি ডান। সব ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।